পিলেনে অউড ৰিগাৰ্ড আমি ইম্পৰ্টেণ্ট ভিডিঅ'টো আপোনালোক সমস্ত স্বাগত য'তে আমাৰ চেনেলটো সব্সকাইব নাথাকে কাইণ্ডলি সবসক্ৰাইব কৰি দিয়ক ছট এইয়া নোৱাৰ নোৱাৰো নোটিকেশ্যন আপোনালোক বহুত জল্দি পঠি যাব তো পিনে আজিৰ ভিডিঅ' আমি ডিছকন কৰিব ক'উডৰ হষ্টেল প্ৰব্লেম বিষয়ে পিলা মানে যোন মানুহক অলৰেডি ইণ্টিমেচন লেটৰ যায় যি মানে অলৰেডি ইণ্টিমেচন পাইছোঁ কাউনচেলিং আটেণ্ড কৰিব से ममेसन मुझे जमी अलरेडी आउ गए पूर्वर हस्टेल भिड बनइली तुम्हें तो चाहिए भिज कर दे देखो मोर प्लेलीस्ट अवेलेबल अच्छी अलरे जो आम डाउट से डाउट ठीक प्रमाणित होती तो, तो, तो इंटीमेसन जो काउनसलींगे जो डक जेनेल कैटेगोरी सब डिफरेन्ट डिफरेन्ट कैटेगोरी से तो अलरेडी क्लीअरली मेनसन हो हस्ेल मानने ओयूटी अंडर्रे जहाँ भी मैम डिफरेन्ट डिफरेन्ट से बयज हस्टेल और गर्ल्स हस्टेल अच्छी प्राय से मान प्रायतः हस्टेल से कौन होना रिनोवेशन हो মানে মরামতি কামাল এবং কিছু তো অবহেলিত অবস্থা মধ্যে পড়ে রয়েছে কারণ যে ওইউট্র হস্টেলসে মানে অলরেডি রয়েছেন এবার কেন রস্টেল কন্ডিশন এতটা ভালো না কিন্তু রই কি পড়ি হব কিন্তু হস্টেল কন্ডি এতটা ভালো বাকি প্রায়ত হস্টেলস রিনোভেসন হচ্ছে মরামতি কাম চাল রিপেয়ারিং কাম চালি তো প্রথমে জা পাই এই টপিক অসটেলস করে করার পূর্বে চল আমি জাঁয়া ওইউট্র কেতটা হস্টেলস অকে তো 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 মানে এটি বয়জ হস্টেল পাখা টোটাল মানে ওইটি অন্ডারে বারোটার যে ভুবনেশ্বর আছে পিল আঠেটা সম্বলপুরে অয়েজ হস্টেল দুইটা ব্রহ্মপুরে গোটে আছে গোটে কলাাহের গোটে তো বয়জ হসেল টোটাল ওইটি অন্ডারে বারটা অফে ডিফার্ট সেজেজে সেমি গার্লস হস্টে যদি কেউ চৌদটা অার্লস হস্টেল সে ভুবনেশ্বর আছে পালা মানে নবলপুরে অনেক চারিটা ব্রহ্মপুরে গোটে কলাহে গোটে আ মনে ৰখ যে তুমি যি ঐটে আছন কৰিবউট্ৰে আডমিছন হষ্টেলৰ কিছু ৰিলেচন নাই মানে আডমিছন পেমেণ্ট অলগা আও হষ্টেল পেমেণ্ট পূৰা অলগা প্ৰায় সমস্ত ভাবন্ত হষ্টেল কলেজ ভাল প্ৰাইভেট কলেজ ভা ভাবি হষ্টেলহ একা ফিজ নাই আডমিছন একে নাই মই ভালছে ক্লিয়াৰ কৰি দে কনচেপ্ট আডমিছন ফিজ পূৰা অলগা তাক ছি যেল ৰিজ আপোনাক অলগা দিব পাৰিব আও মনে ৰখত গোটেই জিনিছ যে আডমিছন হ'ল মানে আপোনাৰ খুছি মনৰে ঘৰক পলাইবেনি আডমিছন হ'ল মানে আপোনৰ চেকেণ্ড কাম হ'ব ন নিয় বাই যুটৰ হষ্টেলছ অঁ যি লিষ্ট গুড়া মই আপোনাক প্ৰড্যুচ কলি সেই ঐট্ৰ হষ্টেলৰ ডিন্ কোন আপোনাক কণ্টেক্ট কৰিব হষ্টেলা বহুত জলদি আজিয়া ফিলপ হৈ যায় সেইপা হস্টেলকে কো আপন কইবেন যে মু এডমিশন কর দেি মু 10 বার দিন পরে আসি কি 5 দিন পরে কি মাসে পরে আসি কি হস্টেল যাই দেখি কি ফাইনাল করি সমিতি হবনি তা পূর্ব হস্টেল সিট বুকিং কারণ হয়ে লিমিটেড হস্টেল আছে বহু লিমিটেড সিট আছে তা হস্টেল রে হস্টেলের বাকি হস্টেল মানে রিনোভেসান কাম চলছি তো চাল হস্টেল সিট আছে অব পলাইব সে এডমিশন হেলা মানে আপন জলদি যাই সেই দিন হি যে নি বাই হস্টেল যেটা হসেল থাকি আপনার যে লোকালিটি আপনার সিলেকশন হোক যে কলেজের আপনার সিলেকশন হোক ও ইউটি অন্ডারে যদি আপনার হসেলে চাও তো হস্টেল্র ডিন্তু যাই ইমিডলি সাক্ষাৎ করবে মিট করি হস্টেল ডি মিট কলাপরে সে আপনার হস্টেল ফি স্ট্রকচর কেদে মানে তার রুলস রেগুলেশন সবুবে তো সেইটি আপনার হস্টেলটা নিহতি সেইদিন হিসেবে আডমিশন করে দেবে অদর্বাইজ হস্টেল তা যদি ইউটি অন্ডারে ও ইউটি হস্টেলাই চাও आ नेक्स्ट डे को पाइबी से जो दिन आप एडमिशन जो दिन आप एडमिशन हो ही दिन ही ओयुट्र ही ही हस्टेल डीन बार को जैसे मिट कर आस्टेल से आडमिशन करनी क्या ओयुट्र हस्टेल अलरेडी मुझे बारंबार कौन लिमिटेड ही सीट अच्छी तो से टोटा पाला लेट कर इनकेस मनकर जो मेट्रे सिलेक्शन हो तो युट ओयुट हस्टेल पाइबार चानसे भी बहुत कम तो किसी इश्यूज ना पे तुम प्राइट हस्टेल जॉन करपर যে ঔউটৰ যে কোনো চেণ্টৰ হ'ব কেৱল ঔ ইউটি হষ্টেল ন ওমক অদৰ প্ৰাইভেট হষ্টেল মা আৰামছে মিলি যাব প্ৰাইভেট হষ্টেলছ মনে ৰখিব আমিব ন যে আমাক সেই ঔটি হষ্টেল মিলিব আমি ক'তো ৰোবো সেমি নাই আৰামে তুমি প্ৰাইভেট হষ্টেল পাই যাব আৰু যেতিয়া খৰচ হ'ব ঐ ইউটি হষ্টেলে যেতি খা আপ্ৰক্সিমেটি তেতিকে খৰ্চ হ'ব আও ক্লিনলনেছ ৰ ক্লিন ৰে আমাৰ প্ৰাইভেট হষ্টেটাৰ ঐতি হষ্টেল তোণৰে এইটো গোটেই জিছ প্লছ পইণ্ট তোমাৰ जब तुम प्राइवेट हस्टेल रोज तो टे सफा सुरा अधिक रोह आज कंपेरिजन टू ओयूटी हस्टेल्स कारण ओयुट हस्टेल एत तो मेन्टेन्स हुए कि बाकी प्राइवेट हस्टेल जब कंपेजन कर देन डेफनेटली सफा सुतरा मानते क्लीननेस तो आट्लिस् मेटेन हुए आज कंपेरिजन टू ओटी हस्टेल तो सैम्मी जो मईटी हस्टेल रहा इच्छा तो ओटी हस्टेल आडमिशन दिन ही हस्टेल

যে যদি সবু যাক ও হষ্টে ফিলপ হৈ থাকিব যাইকে আপোনাৰ প্ৰাইভেট হষ্টেল খে আৰু প্ৰাইভেট হষ্টেল পিলা মানে আৰামছে মিলি যাব টোটাল তুমি টেনচন নেবনি তেতিয়াৰ তুমি লজিং বিচাৰি ৰহা সুবিধা বিজ্ঞান প্ল ফুডিং বিলি যাব আৰু মানে নন একচুলি নন এ চি তাই ৰোহে নন এ চি হষ্টেলা ৰব ইভেন যি মানে এ চি বি চাহুব্য মানে কিছু পিলা চাহ এ চিৰে আমি ৰহিবৰে কম্প্লিটলি এ চিৰে ত' এ চি হষ্টেলছ আভেলেবল অঁ কিছু মানে হস্টেল রিগার্ডিং তো তোমার কিছু ইস্যু নাই ফোকস কর কনসেলিং উপরে যেমন গোটে ভালো ব্রাঞ্চে সিলেকশন হব আই হোপ তোমার ভিডিওটা বহু হেল্পফুল হয়ে থ্যাংক ইউ জয় জগন্নাথ